హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు డైవర్టర్ ఫిట్టింగ్ ఈడబ్ల్యూసి ఇండియన్ టాయిలెట్స్ ఏ విధంగా ఫిట్ చేయడం జరిగిందో మీరు చూస్తున్నారు. ఇప్పుడు వాష్ బేషన్ 2-in-1 హీట్ అండ్ కూల్ వాటర్ ఫ్రెండ్స్ చూడండి. పుష్ వాల్ మనం ఈ విధంగా ఇవ్వడం జరిగింది ఫ్రెండ్స్. ట్యాప్ పక్కన చూడండి ఫ్రెండ్స్. హ్యాండ్ షవర్ ఫ్రెండ్స్, హ్యాండ్ షవర్ మనం ఈ విధంగా యూజ్ చేస్తున్నామో మీరు చూడడం జరిగింది ఫ్రెండ్స్. ఈ విధంగా మనకు ఈ విధంగా కూడా యూజ్ చేయడం జరుగుతుంది ఫ్రెండ్స్. షవర్ ఫ్రెండ్స్, ట్యాబ్ ఈడబ్ల్యూసి సీట్ సింగిల్, చాలా ఈజీగా ఫిట్టింగ్ చేయడం జరుగుతుంది ఫ్రెండ్స్. కొత్తగా నేర్చుకుంటున్న ప్లంబర్ ప్రతి ఒక్కరికి అందుబాటులో పెట్టడం జరుగుతుంది వీడియోస్. ఓకే ఫ్రెండ్స్, ఈరోజు మనం చూపించనుంది డైవర్టర్ ఫిట్టింగ్ వర్సెస్ ఈడబ్ల్యూసి ఇండియన్ టాయిలెట్. ప్లీజ్ ఫ్రెండ్స్ సబ్స్క్రైబ్ చేయండి నా ఛానల్ని, లైక్ కొట్టండి ఫ్రెండ్స్, షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ ఫ్రెండ్స్. థ్యాంక్ యూ.